30分。毋記得係毋係30分？10分semuanya。三條姐。什麼？𠊎無看佢咧。Padahal𠊎有ikuti佢啊，padahal𠊎分佢block起來啦。係吧？有ikuti佢，tapi佢也live啊，𠊎應知。雞腳啊！你笑啊來，你有來山椒滷你啦。Tampalak main api。哦，佢搞火係無變啊，會燒無？ Tampalak。Tampalak，該應該分佢5個老米，分佢5個老米，佢哪交荷蘭書交了，交了荷蘭書了，佢入到佢哪煠，入到佢哪煎，荷蘭書煠个講個比恁聽个。荷蘭書煠書愛放個比个。𠊎乜講你聽好無？Tampalak人分佢5個老米，該米佢哪牽去巴沙，佢哪交荷蘭書交轉來，哪煎煎來放個比。你知个意思啊？該人間分佢5個老米，該5個老米哇，佢哪牽轉去巴沙去。Jadi佢交轉七個老荷蘭書樣啊。就佢贏忒樣。因為5個老嘛，也交荷蘭書交七個老个。那真係樣，就煠个放個比啊。有兜間哪種很高呢？有兜都恁樣形話，像misalnya，有兜佢間講到啦，講到佢有5個老米樣啦吼。有兜講佢有5個老米啊。該米話佢可以插一個老，該米佢可以來夾一個老佢，佢賣轉去巴沙樣啊。這米間18噸，18噸啊。該荷蘭書sementara kan 4000，一個路，一個路荷蘭書都4000。Jadi該一個路尾啊，賣到啊可以賣四個路荷蘭書樣。Tapi該尾啊，佢有到五個路尾啦，佢有到五個路尾。佢拿去交七個路荷蘭書樣形，講佢贏兩個路樣。該一個路尾啊，也可以交四個路荷蘭書啊。四個路荷蘭書你交轉嗎？都還有找2000，都還有找2000盾。Tapi該五個路尾看下去啊，佢交七個路荷蘭書。講佢贏手去咯。到用米去交荷蘭書个人，你乜知哦。該尾時講到恁長線去哈。哪驚時間荷蘭書曉贏米呢？這makanan pokok世界人食个kan米，這個這印尼世界啊啦。Engkau jadi pengacara. Ntar dia hisap. 該話喊到有想法，無問題，點樣啦？有想法，tapi無manajemen啊，樣形啊。Kan sama juga nol，有想法，無manajemen。有manajemen，毋曉kalkulasi啊，樣sama juga nol樣啊。啦，哦。Bella. Mati lungko. 毋敢，自家毋敢senggol人。愛senggol人，無命哦。對，尋煙發，尋到叮當叮，毋係尋，尋煙發。Ya, utang kopi 1 on, rokok dua bungkus. Kan biasa. 你講麼个啊？哦，𠊎看到佢咧，𠊎無看佢咧，恁像佢。佢block忒𠊎啊，𠊎就講無去查佢。剛剛一直都有个。毋係有買一隻大kepentingan呢。這波往擺，啊，這坐到，還買个心痛點係嚴緊，心痛嚴緊，恁樣，恁sedikit，聽無麼真。該隔壁這間心痛。無搞啊，你無看阿龍親樣形啊？阿龍親係hidup bertetangga dengan Tuhan个人。Hidup bertetangga dengan rumah Tuhan啊。龍哥哥，Isap butuh龍哥哥，哥。𠊎知你講麼个，Paulus。𠊎無麼分明，你都biasa樣寫麼寫麼，𠊎無麼分明。𠊎又个無麼曉解釋，𠊎又个讀無麼識。你無這恁深个話難解釋啊！這恁深个話了，𠊎恁難解釋啊！該喊个大讀裡頭大四方無个人來解釋樣形。Berarti這恁深个、恁mendalam个、恁mendalam个話話，𠊎讀無麼識樣，無本事去破出來个意思个樣形啦。喊你去讀書。𠊎成經bingung也讀到了西尾啊。喊你讀書，你都去打無筆。𠊎讀毋係去打無筆啊，𠊎學功夫啊。該山肚會跳，拿佢棍。啥，拿佢个手骨來做朴刀啊，手骨變朴刀啊，打功夫。拿佢棍乜打後拳。𠊎功夫學到个無打人呢。龍哥，Tampalak block你龍哥。喂咩？PHB。咁頂哦。PHB个意思係麼个？毋知。係講佢有pengaruh到，佮𠊎毋同，𠊎都會，係講無pengaruh到，無konsep到𠊎毋同，都毋會个樣形。Tapi係自家來想一陣，佮佢都人樣佢个樣形。Jadi無，毋會有pengaruh佮𠊎kehidupan樣，毋會个知道。毋會講，意思講putus這個harapan樣形啦。Jadi無konsep到𠊎毋同。你曉係啊？Jadi佢都bagian apanya樣形啊？有個好，𠊎 apalagi像自家樣kan幹了樣，menghadapi這樣形个masalah樣形啊。有兜kan biasa佢人惡自巴拉自家，jadi分自家罵到，佢langsung blokir忒樣，都𠊎都biasa了樣形。該都喊到麼个呢？喊到人家講，青面鳥過橋丟板樣个啦。該都講人哈哈笑樣啦。分人講到，該毋係，該𠊎都biasa menghadapi這樣形个，在這面書裡底啦。𠊎都udah biasa了。就到佢kan恁樣講，講𠊎佮你，𠊎佮佢搞笑樣。只係講搞笑樣。Lalu分自家到講下就樣了，佢langsung blokir下樣了。該𠊎都恁時閒了樣个。毋係講像hanya sekedar一隻辣歌樣形啦。辣歌pakai banyak emas putih. Emas putih哦sekarang。佢戴白金，佢戴黃金，佢愛戴烏金，佢愛戴紅金，愛戴藍金，愛烏藍青个金。Hutang辣歌。Ikan teri sama bawang, mai kawang, mai kawang tanah, mai sama kawang tanah, mai kawang tanah, nganti kawang tanah. Kayak phun min ka. Apalagi你講untuk來个買米來个荷蘭薯樣个來。𠊎真正袂知道。啊，像𠊎剪刀分人偷走了。𠊎看下來先。Tangga, kau ada pakai gunting yang besar tu kah? Gunting plat tu? Gunting plat? Ah. Ada di gudang. Oh, ada di gudang kah? 𠊎問哦，分人偷走了。該毋係幾貴東西，就問佢七八百千。𠊎有个有做有个去大剪刀，剪鐵皮。𠊎免到分人家偷走了。Kenapa sekarang live tidak naikkan orang？無人討上欸。欸，無人討上，過了練多久live啊，無麼曉上人啊。Aduh哈。無麼曉上人，無人討上，無人愛來發，jadi biasa aja。Karena有兜mungkin係樣形啊。有兜佢毋會認，自家發，佢還認認看，恁樣啦。有兜毋下，恁樣啊。講來講去，masih ada做賊無，龍哥哥。你做賊自家都毋曉，毋曉想得來个，你做賊啊，做賊濫狗，自家tetap都，你都，你profesi東西毋曉拿來想下來用，摎做bengkel用啦。Jadi上下上下樣啊，上下上下，學叫學叫做一日，無每日，每日，每日，係講每日啊，佢都欲做賊到个搶劫哦。Jadi久久一日樣。Komen呢，komen呢。𠊎練多久，𠊎無麼講兩半天無，無麼講兩半天。恁來意思樣形，恁落力哦，live到了。像往擺kan盡落力，就盡樣个live啊，𠊎就恁biasa了樣啦。因為哦，自家kan live kan，恁樣形hanya sekadar untuk來，sekadar來hiburan恁樣啦。有兜佢kan live kan untuk工作樣啦。有兜live都个工作樣啦。个工作都supaya有masukan恁樣kan。有兜佢kan意思講到，佢live，佢都佢个profesi樣啦。Karena自家kan龍哥哥ganti potensi。老aja。Yang siapa tu masih dah. Prospeknya bagus. Lam potensi咩？𠊎這HP話佢用power啊，都無麼到个komen啊，个啥bolos。無，个layar爆寫手啊，爆面手啊。啥，个啥面到𠊎無讀个komen咯，tapi个pada个kenyataan嘛，毋係樣形，𠊎看有啥驚好走無？你看个layar看是啦。有沒有啊？佢用包，用千過條个路，就會幾千咯。哎，你今時用看，我看毋真。你無，該本日𠊎想个，𠊎問个konter，又問下个konter。𠊎問佢，該老闆這HP layar幾多鐳？佢拿來佢看看下，講佢大概400千樣形。啊，𠊎問佢，那𠊎講，jadi還用得啊？還用得用到佢係講，毋曉用了，毋曉用了啦。個kakak juga rezeki咩想个樣啊，想个。Jadi𠊎毋會感到會十分激心啊樣啊。𠊎敢錯樣形个人，做麼𠊎會錯樣形？因為𠊎識換个HP layar換三四百千，換了个layar啊，佢戳到過小咧，misalnya5寸HP啦，變4寸半，變4寸半，嘛又過合用，過合理啦。過用嘛，才用到成一兩隻禮拜樣啦。Jadi𠊎知道𠊎恁kecewa樣乜到啊。𠊎妹又个一輪，𠊎老婆又个一輪樣啦。Jadi𠊎錯啊，你係你喊𠊎錯哪會樣出來樣个鐳，𠊎錯用，用个用手用手，用个去寫手。𠊎錯一行个老鐵錘𠊎出佢，daripada𠊎出這鐳正正落滅𠊎个心肝kecewa樣形啦。啊，𠊎人都樣形哇。𠊎又个公司就，哦，你應該正一禮拜兩禮拜，講到佮自家換，佮自家搣樣啦。雖然毋恁貴，tetapi自家正到樣用到一隻禮拜兩禮拜樣話，該隻禮拜𠊎翻出个四百五千都用400千都𠊎敢毋曉咯，自家毋係多鐳人。像𠊎妹，𠊎妹隻HP崩敗，敢識換過，𠊎老婆又个換忒，換忒个欲想想笑啊，HP个鴨子肚吂多啊。𠊎欲愛个HP啊，毋係少，欲愛个HP啊。Ya, apalagi這HP，用這HP用，多多又个便宜便宜。600零千、700零千个樣形啦。你減到來換，換三四百千樣換到啊，用到下一兩日啊，用到啊吧。愛到買東西个樣形啊。𠊎錯毋會哦。你問𠊎話，𠊎个個人个思想啦吼，係有人其實也還曉整來整，tapi佢無想佢个閣下樣，个ke depan ya，本來整，整到係講整到強勢毋怕，還曉用个3年樣，這個還曉terima啦。Tapi整到又都用个隻禮拜樣，愛到買，整个乜買，樣个意思啦。該隻禮拜你翻去整，你拿轉撇間counter去整啊，又講个三四百千是，三輪三四百千是，變你條人个話。𠊎都毋會用很激心个啦，啊，佢用激心个生事𠊎都毋會。𠊎愛佢𠊎過甘願用很啊，daripada𠊎，剛𠊎撿到來意思講哦，講落去，拿去，拿去整，到了是毋曉用，毋曉講个人是个个咧咧用啊，該你拿去，該是个毋會落苦啊，老死用很啊，𠊎係用很啊。𠊎問，𠊎本人𠊎問下，kita三四百千，kita愛400千樣啦，佢講。佢講三四百千樣，kita愛400千樣，三四百千樣啦。等𠊎算到吧，自家吧，毋係講meragukan，毋係講meragukan人家个keterampilan嘛。Tetapi𠊎ragukan dia，𠊎ragukan mungkin驚怕𠊎个nasib dah毋好樣形啊。Jadi自家吧，無menyalahkan人，𠊎ragukan驚怕𠊎過衰，本來來啊，又過衰本了，jadi錯隻禮拜樣啊。該以前節節節兩班節經錯啊，下背樣，實在樣形个kejadian。實有樣形个masalah咧，所以𠊎無買，該整个東西咧，𠊎錯當𠊎無買該整，𠊎想係幾個樣啊，到該親家路个樣啦，毋係𠊎該吹个樣啦。該鋪𠊎該放个鐵板个，𠊎一行該路𠊎一下吹，爆啊，砰啊！該下飛機還係講還有電路落，你來吹會爆。𠊎係恁激心啊！一上擺，該隻下飛𠊎呢用啊拍到到兩節啊，乜都毋好，猛叫猛叫問該个底下个插个呀，該哪去？該問該个插个跟八七千一塊。最久啊，用一禮拜，最久用一禮拜。𠊎試著拿到unit話，一拆。Baca咩komen dibaca Timo. OK，有。Jadi𠊎試著，仰形話，你若係，該你自家講，該這講得人講，sebenarnya話，佢這話係好無用，這最好个話，這最好个話，叫恁像會插salah無樣形來啦。這HP東西係講佢selain dari毋係該種个，有天間有響个，有天間無響个。像這無響个bebas untuk插。像該有響个細隻个啦，佢毋係特死个，佢毋係特死个有響，你變轉來插毋會響啦，該插毋會落啊。佢會插到變到了無，佢講，會分人師傅了搣到了無，佢講。𠊎話毋會恁樣，阿蒙𠊎毋會恁樣用啦。你講𠊎搣好來人，佢講。𠊎問該個好个來最好个係無？講該出來了哪，講這個新个，講個新出來个。而且𠊎問落去，毋係上個禮拜。𠊎買就破到那到兩隻啊，𠊎就恁結實嘛。恁就恁貓，恁kecewa樣形啊，搣到，買个東西啊。哦，如果毋係講恁，毋係講恁貴東西，東西毋係恁貴。毋係講，打，有做，今也無食酒。𠊎無食酒，𠊎頭那去路，對無？對食个下蓋食忒多咯。食下蓋，食魚脯，食中个荷蘭薯，就在這個兩三樣東西話，全部話，搣到血紅个。Jadi食落去啊，下蓋又鹹啊，又搣血過。又撒生魚脯落去啊，又搣血過啊。又撒中个荷蘭薯葉落去啊，會變爆血管咯，該兩下。毋係講血過，該兩下敢爆血管咩敢？這鋪𠊎老婆敢買隻HP，買隻HP，該RAM 8个係買HP哦？Samsung个，Samsung个。Jadi，𠊎都拿去看，𠊎講今日買幾多鐳？講800千。𠊎看這HP个garis都夾毋妙。𠊎就去看佢个layar都bekas个藍个，還有佢藍个，藍个啦。佢撳到吧，還有走出來樣个藍个個毋妙个layar後。𠊎這HP吧，你無來買哪？𠊎講。講𠊎看佢，佢背後種公公哦啊，公公了，𠊎講800千你無來買，200千都無來買，𠊎講，佢欲聽𠊎講，講怕他買到來講，恁貴HP个RAM 8个。𠊎講800千你辦硬，𠊎講，你鐳吧恁無个。該你買到吧，800千吧，你知裡天个HP个baterai tanam幾多鐳無？𠊎講，最無400-500千，𠊎講啊。你800千啊，你買了800千，轉手吧，該你去喊人換个baterai tanam，kalau有好簽，𠊎講。Kalau換到好，佢先換个layar。做做買來時還有用，tapi个layar做做叫用，捏下捏下，該傷到个layar，該layar有个換个layar。𠊎看實話。Jadi佢買話毋怕啦，佢講毋係貴東西，毋係講masalah貴。Sebetulnya吧，你曉買新HP，𠊎講。該話你惹來惹去吧，你整佢吧。你整佢吧，你買這HP吧，買到了，𠊎講。啊，𠊎得人啊，𠊎毋係佮佢多講啊。得人啊，𠊎講。Ya, dikarenakan自家kan公婆个東西，自家tentunya有隻意思講到berpendapat樣啦，啊，你還無berpendapat啦。Tetapi佢恁樣啊，佢恁樣都毋曉啊。Tapi𠊎毋會做麼个，𠊎用語氣買落來先。該別人話，別人𠊎講，係講你想𠊎講个會錯，啊，別人就係無買second東西𠊎講。Second東西好買，tapi你愛看仰般來買，買麼个東西𠊎講。係佢second呢，佢買得到，阮講得，阮得買得到。買得到2日，啊到3日，啊到2禮拜。佢愛買，佢講佢用个鐳，用來買七八百千，啊，講拍賣，因為甲啊，甲啊佢還有兩甲个東西，佢有个盒，有个隻，有麼个東西啊，用來得。過自家又看，佢tanggal pembelian啊，用啊。講毋知幾多年个買盒，買隻，買東西都無啊。買糖衣機都無。Walaupun佢買三四條个，買三四條个。你買分𠊎，𠊎更有个，你買三四條咯。Apalagi該layar包哩，包哩layar。包哩layar該份換个啦，換个。這个Android，佢跟坐到都baterai tanam了。佢背後用供起來啊，供起來用，到佢供忒berarti佢baterai會壞了。Kemungkinan besar dia，佢換到个layar換到毋好。換到个layar毋好，這盒會搞到燒啊，佢个efek佢電到，佢電到佢个efek啦。佢燒啊盒个話，佢電到个efek話，佢baterai落，佢傷个baterai。佢燒个baterai sebetulnya。係哦，佢買到，換佢鐳。用一禮拜，都做400零千哦。400零千換个layar，个Samsung个。Jadi gitu，反正啊，正好啊，樣強哦，強哦，厲害，強。Tapi該counter人，佢無哪會講佢聽，kalau佢个baterai毋強了，樣啊。Jadi佢juga無mungkin無講了會起來啊。佢整東西，佢無langsung問手个樣啊。佢無去問个baterai還好無？Karena該counter人，你喊佢換layar，乜換layar，著無哪哈？Jadi kan你baterai壞kan，乜𠊎layar換到毋好，佢maksud kan begitu，樣樣啊。啊，無，該真人啊，真人佢無夠了，𠊎人討食啊，樣樣啊。Jadi係講，佢講到分你聽笑笑，佢講到分你聽笑笑，berarti佢kan夠真人樣樣啊。Jadi𠊎問轉啊，問轉啊好了啊，強毋會哦，佢講強哦，你行啊，曉啊，曉哦，強強哦。𠊎了啊，你強啊，最久強啊，2禮拜佢就好了啊。Jadi佢乜恬恬。𠊎問佢換忒幾多鐳，講400零千。啊，400零千，你買800千，kan berarti頭二咯吼，頭二，𠊎講。Jadi，你這下白話都買頭二了。用2禮拜，轉手又生啊，用drop啊，係啦。生啊drop啊，係啦。講你還食這下白。𠊎講吧，該本日吧，你相信嗎？到這下你相信𠊎講个吧，tapi毋係做麼个，anggap也分你做經驗𠊎講。Jadi，自家公婆个東西吧，memberikan一個masukan dan pendapat itu，生下juga好難相信，生下juga無難相信。Tetapi𠊎吧，夠pengalaman个人，𠊎講。𠊎夠pengalaman个人，sehingga dia，你都無pengalaman人吧，𠊎曉講你聽，𠊎講。你無努力去騙你，你無努力去買，佢還要講佢聽。佢還要講你聽，往擺佢買三四條樣啦。緊買800千，tapi你愛知个kondisi吧。你愛看个kondisi。Kalau你講你買50條啊，𠊎也看吧，𠊎講你200千買分𠊎，𠊎都毋買啊。𠊎係講𠊎講啊啦，你講你買50條，tetapi你買分𠊎个機器後，你買機器後吧，該都三四年前个機器後啊，都兩三年前樣个啦。Jadi你兩班後哪會講你買啦？Kalau係講佢講佢買忒三四條來講，該話，該話你都愛賣話，毋係講愛賣殺來，愛賣錢个啦。你啊，你哪去管得話，mungkin个管得話，毋曉佮你收300千，佢mungkin佢毋會佮你收个樣形啦。Karena佢還過低哦哈。佢算下到mungkin佢毋會賣啊，佢講吂愛啦，佢講，佢看到你下背，佢拿下樣啦。佢做下背，你那个，該來个最貴話七八萬盾一隻。該大下个做落間个，該个喊到該个隻細啦，該都hanya三四千盾，一隻三四千盾啊。佢可以拿來變靚，變賣東西，該佢賣出一隻啊，意思拈佢靚，含拈佢算得轉去一隻啊，佢算二百七千，樣个。該跟三四千盾東西，這个毋係，這个毋係講該个nominal个啦。Ya, karena佢有樣个kemampuan好賺个鐳哈。Tapi𠊎講這東西吧，這下背，kalaupun你賣三四條、五六條吧，佢乜毋會知你賣，𠊎像𠊎賣過，𠊎像𠊎賣，𠊎賣過200千𠊎乜賣，𠊎最敢賣，賣200千，𠊎知你个layar吧，叫𠊎賣開layar，都係百過千，樣啊。這baterai tanam个講，便宜便宜講，便宜便宜講，佢kan用harga konter个賣，佢kan佮這个喊到這个，搞這个，个toko besar啊。Nah，佢賣這个seperempat HP啦，其實又賣到个幾千幾千个賣嘛。Hanya 1 juta daripada motor melayang gara-gara Hong Leong mesin pintar. Kak, tak agak gelong. 哦，該毋係樣講，你毋知。該你毋知，因為了你毋知生死。你毋知生死，cuman有兜人佢kan，有兜人毋知生死，叫神講个樣，sebenarnya pada該个fakta都毋係樣形。Cuman𠊎愛講你聽，𠊎愛講你聽，講到分你聽，你分得paham个樣啦。Ya, itu terserah lah吼。𠊎兩班袂樣講个，因為到，因為𠊎乜講你kan, jika saya mengatakan hal yang jujur sekalipun, kalau Anda tidak percaya, untuk apa saya memberikan你个penjelasan, kan begitu? Ya,這都喊這个人个prinsip都係樣形啦。Walaupun佢兩公婆啦，𠊎講你聽个。像biasa𠊎kan biasa會有lembur，往擺𠊎kan先lembur。Biasa𠊎有得做事。Jadi，該人問𠊎个樣形啦，你會來？該自家kan先係oli，少拉拉雜雜。佢問𠊎會來，𠊎去釣雞，卡拉OK唱來，𠊎先樣講。Tapi𠊎乜毋需要講佢聽𠊎做事了啊。到尾，到尾𠊎毋需要講佢做事，講佢聽𠊎去做事樣个啦。Bahwasanya吧，你講佢聽吧，佢都專門个人啊樣个啦。Penlung harus seru。佢都專門个樣个啦。Biasa。Biasa kita sa𠊎去人轉樣去入酒，dari mana吧，講？𠊎講dari kafe sana。Masa講dari kafe lalu banyak olinya gitu。你kan問靚个樣个啦。Jadi𠊎乜毋需要佮你講到恁遠去。因為sebenarnya𠊎人話有隻prinsip个人，過了𠊎話，毋會，這嘛，這个經過一隻人个樣啦。𠊎講出个話，𠊎愛langsung，就是，毋係講來家己用。